ဆာသောတန်ရှင်သူညကိုညီမများအားလုံးကိုနနက်ခင်နိုးကြရဲ့အတွက်တန်ရှင်သောနှုတ်ကပတ်တော်စီစဉ်မှကျေးဇူးပါသည်ဝစ်ထရီကောင်းစင်ဖျားလူမျိုးတော်၏ဆုံးညမှုနှစ်ခုနှင့်ကိုရောရေးစီမံကိန်းကိုပြည့်ပြည့်စုံစည်ခြင်း၌ဖျားသခင်တိဆာရှိခြင်းဒေစစ်အောင်လိုက်တဲ့ကျွန်တော်တို့ကကျွန်တော်တို့၏ဆုံးရှုံးမှုကြောင့်မျိုးလင့်ချက်ကိမဲ့နေပြီဟုထင်ကောင်းခြင်းပေမိ အမှန်ပင်အစ္စရေလလူများကဖျားသခင်သည်သူတို့ကိုဆင်းလုခဲ့ပြီးသူတို့သည်အဆုံးသက်သွားပြီးဟုခံစားခဲ့ပေမိသို့သောဖျားသခင်တနာဆောင်မှတ်ခြင်းသည်ကုန်ဆုံးမသွားပေထိုအစားနနက်တိုင်းအသည့်ဖြစ်နေသည်နေယေရမိကယေဟောဝါသည်သူ၏ဝေစုဖြစ်၍သူသည်ကိုရောနိုင်မျှော်လင့်ကြောင်းအကြောင်းမှာကိုရောကိုစောင့်မျှော်သောသူအဖို့ကိုရောသည်ကောင်းမြတ်ကြောင်းကြွေးကြော်နိုင်ခဲ့သည်ဖျားသခင်၌မျှော်လင့်ချက်ရှိသည် အကြောင်းမှာဖျားသခင်၌ဆက်ပြတ်အာရုံချင်းမရှိပါ။၃ကျွန်တော်တို့၏ကြာရှုံးမှုသည်ခရစ်တော်အားကျွန်တော်တို့၏ဖြောင့်မတ်ခြင်းနှင့်ကျွန်တော်တို့၏ရွေးနှုတ်ခြင်းအဖြစ်ဝင်ရောက်လာရန်နှင့်ဖျားသခင်ကိုတည်ရန်နှင့်ဖျားသခင်ကိုအသက်ရှင်ရန်စွမ်းရည်နှင့်အတူကျွန်တော်တို့၏အတန်နှင့်အသက်ရည်တရားဖြစ်လာရန်ကျွန်တော်တို့အထက်သို့ကိုရောကိုယ်တိုင်ကိုဝင်ငါဖြန့်ဖြူးခြင်းကလမ်းဖွင့်ပေးသည်။တနည်
Lango Pinsen Chene, Pumbe Chen Punedi, Domada Gurodi, Tenodo Night, Tenodoma the Saint, Chinyo Kayanui, Tenodo Y Alebo Sayane, Satawla Saya, Pilla Nami Pitti, Lee, Tenodo Di Yene Piata, Shonen Kene, Tenodo Same Piatimbe, Piata Kendi, Tenodo was a San Pinsenya, Tenodo Go Yinja Say, Yerushalem Mute, Pilla Saya. Lami Kitwin, Koroi Aminda to do the me Pisa Yong Damaga, Tamra Gala Dwin, Koroi Sini Pila Sayan, Nila Shidi. Na, to know do ye a tea and nay down, to know do so ye puba siamalo abba, Piat candy, decante, Sana Taltate, Banaso Machin Shido Mubi, to know do go yinta la sayan, Gorodi, a tea you do mulani piti, Gadi. Yonti do a yawsi dine la shi dwe, ane di pisse, dan swan di pisse, Yerushalem muti sisa tongpa mu pila za lai mi, Tonya dwe ludine di yinja chin shi lai mi piti, kakwe, to dao to no do di, don lo chin, sepia ayo chin mashi dimbe, to asa to no do di, nite da da chin ne, kung a be chin a long e, payad kin ne adu kung a be chin ne, Nite beating Kayaya lo adi, gange. Tenodo di, Gorogo, tau don chin apie. A day mi miai sanye dun pito. Payad kengo mando go guido du mia piami. Do mada gorodi, tenodo adun night. Simantin pinami. La gauma no sondrin. Goro shapuini di go guetine adu. Payad kengo go guetine night. To no do ye simman chin ne, yo da man gan chin, pila lay me. Lenekin, dreamwin chin, damba, yeremi mi dansaga, candy do, angen na san ne ma, na sanga. Goroi, the naso matem yadi, magon song da dandi, to a yado di, nanetai at the pita e. Goroi, the sado di, jim ya ba e. Nga ye say the bow mu ga, yehova di, nga ye we su pito mu e. Totang Gura Night Nam Yo Lim Bai, Gura go sum your daughter to row a pony, Gura go shadow to eat, say a po, Yehova di, Gomia domu eat. To no do cat, to no do eat, Tashon Mutau, Yolin take a man, maybe who, Tingang Tim Baby. Totang, you meet me that candy dog again, the sending mat the sang ago, Sinchin Chima, a joe a mere pity, is a galoma, Babulon be damn Yerushalem yo go piasi chin, Bayman no go me show piasi chin ne, Nya swa do di a jin cha kaya chin a te do, Pansi ko sang doa bi nao chin, Yi da ta do saka mya piti, Aman pi israelu mya ga piat kendi, Duro go sun lo ke bi, Duro di a song da doa bi hu kansa ke bi mi, The pet dwen yeremi di ngô jwe chin shi ke bi, A ta the pet dwen du di sa yi da ke di, Do ye da chin night, do ro di, so shon chin do mayo chin ma, yo ho wa yi mita yu na do down pity hoo, so ta di,
ตัวดีโทนี่อาจจะเนี่ยจะเสียพี่พยายามกินดีตัวก็ไม่สนลุติบ่าวเปลี่ยนแค่ดีมินดามีโปรเพมีเนี่ยยี่โปรเฮมีดูดีจะส่งแค่จ้าดอเลยพยายามกินแต่น่าสมัครเช่นดีคงสมตัวแค่ปีทว่าสาตัวดีนั่นน่ะทายอาทิตย์เช่นดีเยรมีค่ะยี่ฮาวาดีดูยี่เวสุพี่เวดูดีกูรอในมีอะไรจ้า อาจารย์มากราบกูสาวเมียดอนตัวพ่อกราบที่ก้าวเมียจังจุยจอนังแค่ดีอาเป็นจังกราบในเมียเลนเชนสีบาดนี้พี่อาจเกิดในเมียเลนเชนสีดีอาจารย์มาพี่อาจเกิดในเซปเยอายอเชมสีบาฉันนี่พัศยาอีอาจารย์นายอิสราเอลดูยิ่งจะชมมือดีครูจ่ออาตัวยิ่งเข้ามาเชนเอพีอุยยาวลายแลมพุ่มเบเชมพี่จังจะโน้ตมีอันลูอาดี ยันเน่จะโน้ตอยู่อาเชนเน่เนี่ยแหละอดูดูเป็นพี่ดีจะโน้ตอยู่จะชมมือดีครูจ่ออาวิญญาณลายแลมพุ่มเป็นพี่ดีเยรมีกันจินสัตว์อันเงามาเช้าดีครูจ่ออีวิญญาณลายเช่นอาจารย์กูเปียวสุธาดีอยู่หัววามิ่งดอมมือดีก้าอาเกสินเซ่พี่มาจ่ออันยงกูทาวิอพุงาเป้าเสดีอาจารย์ชิมเปียนตัวอพีสุสานยุ่ยจะจีปัญญาพี่ลูกสามเนี่ย มีปอมาติยามยาตาเช่นเนี่ยพิมพ์มาเช่นเพื่อเสียงยานิยามยาดียาวลาเลงนี้กูรอยนามารอกางารอยพิมพ์มาเช่นดีหูดอยหัววาหูขวาเช่นกูขยันเลงนี้อีพิมพ์มาตัวอันยืนดีตาวีตามีเส้นเส้นพิธีครึ่งจอพิธีอิสราเอลลงดูดีตัวรอยพิมพ์มาเช่นเพื่อครึ่งจอกูลักขยันสุดอเนียกาลาดียาวลามีพิธี ตัวดีกราบกุศลเป็นเข้าใจดีตัวรอกราบกุตัวยิ่งสมเป็นเช่นดีกราบอาตัวยิ่งพิมพ์มาเช่นเพื่อวิญญาณยันแต่การพูดเป็นเช่นพิธีทุนเอาตัวดีตะเคียนพิจารณาตัวนั้นพิมพ์มาเช่นเพื่อพิจารณาที่เอามาพิจารณาอย่างมีที่อย่างมีมาสีบ้าตัวรอกราบดีจะโน้ตอยู่พิมพ์มาเช่นเพื่อยาวสีลาเข้าดีหูเปลี่ยนสูบไปเลยมี เยเรมีย์พระผู้เป็นเจ้าอิสราเอลดีมีมีเป็นส่วนใหญ่ส่วนใหญ่ในที่พิพากษ์ตัวที่มีมีเป็นพิจารณาคนส่วนใหญ่มีตัวพ่อเป็นพิจารณาเยเจมีกูตัวในภาษาเกษามสีบาอิสราเอลมีรูดีพิจารณาอย่างเช่นขยันเลยมีพิธีอิสราเอลมีกูพิจารณาอย่างเช่นนายครูจอดีตัวที่พิมพ์มาเช่ยังนอกเช่นเนี่ยแต่พิจารณาเลยมีพิการ ครูจอดีตัวยี่อะไรบ่โหใส่ยาเน่สเจ้าลาใส่ยาอพยพชิมยาขยันเลยมีพิธีพิจารณ์ดีกราบกูใจกูยุ่ยเจคำยาอัตเตอร์พิจารณ์กูจียันเน่พิจารณ์กูอัตเตอร์ชิยันส่วนยันเน่ดูตัวยี่อัตเตอร์เน่อัตเตอร์ยี่ตียาพิลายันเวงาพิมพ์ผิวเลยมีพิธีนอกส่วนเป็นตัวดีปอลุเน่ยันเน่ครูจอนายยงจีตุมยาเน่ดู พันเซนเชอเตพิลาเลมีพิธีจะโน้ตดีเยเนพิยาแทนชงเนงแค่เลยจะโน้ตดูเสียงมาพิจารณ์ไปพิยาที่เคนดีจะโน้ตดูก็สั่งเพียงเช่นยันนิลันชีดีกูรอนายจะโน้ตดูก็ยินใจเสียเวเยรูซาเล็มมีเตอเทตุก็สั่งยันนิลันชีดีจะโน้ตดีเอาเมียนดอตุมีพิมพ์มีโซเลจะโน้ตดีมีเลนิกาลานายสุลักโกมุยลวามยาวยาไปเลยมี จะโน้ตดีช่องหนึ่งแค่มีโซเล่มีเลนิกาลานาเปียตันเปียเชงโกขยันเลยมีพิธีตัวนอกส่งเจนจะโน้ตดียินใจลายเวเยรูซาเล็มมีเตอเทโตวิญญาณตัวเลยมีพิธียันเนครียนอโซดีลอกาโกเชกังเชจ้าเปมีตัวมีอาจารย์มีมาเป็นพิจารณ์ดีลอกาอายุมีโกเพชาเปียนยาวลาเลยมีพิธีทุนเอาตัวดีนางตายาจ้าเลยมี ทุนเอากราบงาจ้าเดินนางจ้าอย่างนอกใช่ไหมลูกอาตัวบ้าครูจ้าก็อาจจะดูอินสังดีงานนี้อาจจะเปลี่ยนไม่บ้างเปลี่ยนไปเลยมีจะโน้ตอยู่อาเชนเนจังจะโน้ตอยู่สวยเป็นผู้บัญชีมาลูกอาบ้าพยายามแค่ดีดีแค่เช่นสานาเท่าท่าเช่แต่น่าสมัครเช่นสีดอมูบีจะโน้ตอยู่ยินใจหลังเสียงกราดีอาเชนอยู่ดอมูเลยมีพี่ดียกคู่อาเนติพิเศษแต่ส่วนดีพิเศษ ยงจีดูอายาวสีดังดียิรุชเลมโยเจนไนชิจาเลมีโทนีอาดเวนลูดังดียินจัดเชนชิเลมีพิธี
ကျွန်တော်တို့ဒီဖျားသခင်ကိုလုံလောက်ရိယာရှိစွာရှာဖွေသည်ဖြစ်စေအနေငယ်တာရှာဖွေသည်ဖြစ်စေခရစ်တော်အားကျွန်တော်တို့၏ဖြောင့်မတ်ခြင်းကျွန်တော်တို့၏ရွေးနှုတ်ခြင်းကျွန်တော်တို့၏အသက်ကျွန်တော်တို့၏အသက်တရားနှင့်အသက်၏ဆွမ်း၏ဖြစ်စေရန်ဖျားသခင်၌နိလန်ရှိသည်တို့မှသာကျွန်တော်တို့သည်ယဉ်ကျေးလာနိုင်မည်ဖြစ်သည်ခရစ်တော်၌စေမံတော်ယုံကြည်သူတိုင်းသည် ยินเจ้าชินดูยาวชีวิตเยรูซาเล็มอยู่ในสิจาเลมีพิธีทุกเจ้าชินดูดีต้องลุกเช่นสิบแปดอายุชีมีชีวิตเป็นทุกอาซาชินดูดีคงอาชีอามีอินยาเจนนักเขียนโนจายสิเซมพิโซมีพิบารดีอินุกบัตโตโกนาเซเนจาโตตันชินดูยาวสิได้พิจารณาเล่มพุ่มพิจารณาอยู่ขยับภาษาโด มิมินาสิงเขียนโดยอินุกบัตโตโกและอาชาโตตันชินดูนิโกนิมามยาอาลงจันโตและสิงกัมเปียนและเวียมยาชีอาพิบาวนเปโปยันไตโตโนโซอาปาวดี